అందరికీ నమస్కారం. ఇప్పుడే అందిన వార్త. ఎన్టీఆర్ కూతురు కన్నుమూత, మళ్ళీ తీవ్ర బాధలో బాలయ్య. ఈ విషయాలన్నీ తెలుసుకునే ముందు వీడియోని పూర్తిగా చూడండి, అప్పుడే మీకు పూర్తిగా అర్థమవుతుంది. అదేవిధంగా చాలామంది సబ్స్క్రైబ్ చేసుకోకుండా వీడియోని చూస్తున్నారు, దయచేసి సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకోవడం వల్ల నేను చేసే ప్రతి వీడియో అప్డేట్ మీకు ముందుగానే నోటిఫికేషన్ రూపంలో వస్తుంది. అదేవిధంగా లైక్ చేయడం మర్చిపోతున్నారు, దయచేసి లైక్ చేయండి. లైక్ చేయడం వల్ల ఇటువంటి ఇంపార్టెంట్ ఇన్ఫర్మేషన్ చాలామందికి రీచ్ చేసిన వాళ్ళు అవుతాం. ఇక లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోతాం. నందమూరి బాలకృష్ణ బయట చాలా చలాకీగా సరదాగా కనిపిస్తూ ఉంటారు. ఇక సినిమాల్లో ఎంతో రఫ్ అండ్ టఫ్గా కనిపిస్తూ ఉంటారు. కానీ బాలయ్య తన వాళ్ళకు, తనకు కావలసిన వాళ్ళకు ఏమైనా జరిగితే మాత్రం చాలా ఎమోషనల్ అవుతూ ఉంటారు. అలాగే తన ఎమోషన్ను అస్సలు ఆపుకోలేడు. ఈ విషయంలోనూ ఎన్నో సందర్భాల్లో బయటపడ్డాయి. ఇకపోతే కొంతకాలం క్రితం బాలకృష్ణ సోదరి అయినటువంటి ఉమామహేశ్వరి ఆత్మహత్య చేసుకున్న విషయం మనందరికీ తెలిసిందే. ఆమె ఆత్మహత్య చేసుకున్న విషయం తెలియగానే బాలకృష్ణ ఎంతగానో కుంగిపోయాడు. ఆ సమయంలో బాలకృష్ణ బాధపడుతున్న వీడియోలు, ఫోటోలు ఎన్నో సోషల్ మీడియాలో వైరల్ అయ్యాయి. ఇక ఉమామహేశ్వరి జీవితం విషయానికి వస్తే, మాజీ ముఖ్యమంత్రి స్వర్గీయ ఎన్టీ రామారావు 4వ కుమార్తె ఉమామహేశ్వరి. ఈమె కొంతకాలం క్రితం అనుమానాస్పదంగా పరిస్థితుల్లో మరణించింది. ఈమె అనుమానాస్పద పరిస్థితుల్లో మరణించడంతో ఈ సమయంలో ఆమె మరణ వార్తలకు సంబంధించిన వార్తలు మీడియాలో సంచలనం రేపాయి. ఈమె మరణానికి ముందు కొంతకాలం పాటు డిప్రెషన్కు గురైందని, అందుకే ఆత్మహత్య చేసుకుందనే వార్తలు వచ్చాయి. ఇకపోతే ఉమామహేశ్వరికి మొదటి వివాహం విఫలం కావడంతో రెండవ వివాహం చేశారు. రెండవ వివాహం తర్వాత కొద్ది కాలానికి ఈమె అనుమానాస్పద స్థితిలో మృతి చెందింది. ఇక సోదరి ఆత్మహత్య వార్త తెలియగానే బాలకృష్ణ ఆ సమయంలో తన కుటుంబంతో సహా వచ్చాడు. అలాగే చాలా బాధపడ్డాడు. ఇలా బాలకృష్ణ బాధపడిన వీడియోలు, ఫోటోలు ఆ సమయంలో వైరల్గా మారాయి. బాలకృష్ణ సోదరి మరణించడాన్ని మళ్ళీ గుర్తు చేసుకుంటూ ఆయన తీవ్ర బాధలో ఉన్నట్లు తెలుస్తుంది. మళ్ళీ ఇలాంటి లేటెస్ట్ అప్డేట్స్ అన్ని మీరు ముందుగానే పొందాలి అనుకుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.